హలో బిజీ పీపుల్, ఈరోజు మనం రాగి పిండితో పకోడీ ఎలా చేయాలో చూద్దాం. ఫస్ట్ అయితే మన ఛానల్కి సబ్స్క్రైబ్ అయిపోండి. ఇలాంటి చాలా మంచి రెసిపీస్ ఉన్నాయి. ఫస్ట్ అయితే ఒక బౌల్లోకి సన్నగా కట్ చేసుకున్న ఉల్లిపాయలు, కరివేపాకు, ఇంకా పచ్చిమిర్చి యాడ్ చేసుకుని కొంచెం సాల్ట్ కూడా యాడ్ చేసుకోండి. దీనికి 1.5 కప్ రాగి ఫ్లోర్ యాడ్ చేసుకున్నాను. 1 కప్ శనగపిండి, ఇంకా 1 కప్ రైస్ ఫ్లోర్ యాడ్ చేసుకున్నానండి. ఇవన్నీ కూడా ఆ ఆనియన్స్లో ఉన్న జ్యూసెస్తో మంచిగా మిక్స్ చేసుకోండి. మనకి కొంచెంగా పొడిగా ఉన్నట్టయితే కనుక కొంచెం వాటర్ యాడ్ చేసుకుని మళ్ళీ మిక్స్ చేసుకోండి. ఇలా వాటర్ యాడ్ చేసుకోకుండా ఆనియన్స్లో ఉన్న ఆ జ్యూసెస్తోనే కలుపుకోవడం వల్ల టేస్ట్ అది ఎన్హాన్స్ అవుతుంది, ఇంకా క్రిస్పీగా కూడా వస్తాయి, ఎక్కువ ముద్దగా అవ్వకుండా. దీంట్లోనే ఆప్షనల్గా 1 స్పూన్ నువ్వులు, 1 స్పూన్ వాము యాడ్ చేసుకున్నానండి. ఈ రెండు మనకి ఇంట్రెస్ట్ ఉంటే యాడ్ చేసుకోవచ్చు, మంచిది హెల్త్కి కూడా. ఇంకా ఇలా ముద్దగా కలుపుకున్న తర్వాత మనం హాట్ ఆయిల్లో ఇలా పకోడీలాగా యాడ్ చేసుకోవటమే. మంచిగా ఫ్రై అవ్వనివ్వాలండి. బాగా ఫ్రై అయ్యాక కొంచెం బ్రౌనిష్ కలర్లో వస్తుందండి. మన మామూలు పకోడీలాగా ఎల్లోయిష్ షేడ్ రాదు, రాగి ఫ్లవర్ యాడ్ చేసాం కదా. సో టేస్ట్ అయితే మాత్రం సేమ్ మన పకోడీలాగా, శనగపిండి పకోడీలానే ఉంటాయండి. సో ఇదండి ఇవాళ రెసిపీ. ఇంకా ఇలాంటి మరిన్ని రెసిపీస్ కోసం ప్లీజ్ షేర్, లైక్ అండ్ సబ్స్క్రైబ్ అండి.